여기 아래쪽으로 진행하겠습니다. 네, 안녕하세요 여러분, SS4월입니다. 시청자 여러분들 모두 기억하시겠지만 작년 KCS 2021에서 탑4로 결승에 오른 선수분들 모두 이 자리에 모여서 다시 한번 최강을 증명하는 듀얼을 하게 됩니다. 탑4 플레이어분들의 경기를 보시면서 현재 진행되는 KCS 2020에도 많은 관심 부탁드리겠습니다. 자, 오늘 경기는 무조건 1등을 가리는 경기로서 영예로운 1위상은 단 한 분에게만 수여가 되겠습니다. 자, 그러면 게임 진행하기 전에 각 선수분들 소개하면서 한 마디씩 질문도 해보고 그런 시간을 갖도록 하겠습니다. 자, 그럼 작년에 우승하신 1위 오현민님 한번 소개해보도록 하겠습니다. 네. 오늘은 여기에 저를 위한 경품이 있다고 해가지고 그 경품 수령하러 왔고요. 오늘 날씨가 썩 밝진 않은데 이게 아마 다른 참가자분들의 기분을 대변하는 게 아닐까. 우중충하네요. 그러면 본인의 기분은 되게 좋다 이런 말씀? 그쵸. 저는 항상 화창한 가뭄이 날 정도로. 자신 있는 말씀을 해주셨는데, 오늘 목표 당연히 1등이실 텐데요. 어떤 준비를 하셨습니까? 저는 준비를 안 했습니다. 이제 밸런스를 맞추기 위해. 자, 그러면 다음은 2위시죠. 김대희님 소개해보도록 하겠습니다. 자, 그러면 오늘 한마디 한번 부탁드리겠습니다. 작년에 하지 못했던 오현민님 잡으러 왔습니다. 자, 오늘 기분 어떠세요? 오늘 많이 설레고 컨디션도 좋고 좋은 것 같습니다. 그 작년에 1위를 못 하셨잖아요. 네. 이제 2위에 머무르셨는데 오늘 당연히 1위를 하러 오셨겠지만 그에 대해서 이제 작년에 많은 아쉬움이 남았을 것 같아요. 그리고 오현민님의 말을 뭔가 할 말이 있으실 것 같아서 한마디 이제 그 자리에서 그만 내려오실 때가 되지 않았나 생각합니다. 집중 견제가 불러주고 있는데 그러면 해주시기 바라겠습니다. 오늘 3위 유현수님 소개해보도록 하겠습니다. 일어나주세요. 자, 오늘 한마디 해주세요. 일단 저는 여기 오늘 올 때 그렇게 순위에 연연하지 않고 하겠다고 생각하고 여기 왔는데 방금 말하신 작년에 1위 하신 오현민 님이 오만방자한 모습을 보니까 1위를 안 하고 넘어갈 수가 없는 것 같아가지고 오늘은 꼭 1위하고 저거 상품 타서 집 돌아가고 싶습니다. 네, 역시 오현민님에 대한 집중 견제. 이거는 더 이상 두고 볼 수 없다. 그렇죠. 이런 말씀이신 것 같은데. 자, 그럼 오늘의 이제 비밀 플랜 같은 거 혹시 숨겨둔 기사에 있으실까요? 그건 하다 보면 나오지 않을까. 여기서 말하기는 좀 없고요. 이제 네. 감추지 않으겠다. 네. 뭔가 좀 숨겨둔 게 있지만 밝힐 수 없다. 이런 말씀이신 것 같습니다. 오늘 꼭 오현민님 한번 끌어내려보시길 바라면서 소개 마치도록 하겠습니다. 마지막으로 오시죠. 네, 저는 작년 4등이라서 일단 오늘은 제가 굉장히 언더독의 입장에 서서 게임을 하게 되기 때문에 오히려 저한테는 좀 큰 기회라고 생각해요. 그 위에 계신 분들 세 분 다 목 딸 수 있는 기회라서 먼저 닦고 계시면 될 것 같습니다. 네, 굉장히 이제 강한 말로 이렇게 말씀해 주셨는데 작년에 제일 아쉬운 분이 무신님일 것 같아요. 오늘 이렇게 게임을 하기까지 어떻게 준비를 하셨는지 간단하게 말씀해 주시죠. 저도 사실 뭐 일전에 서울 홀대에도 있었고 해서 공인 시즌 준비하면서 자연스럽게 준비를 했고 따로 오늘을 위한 큰 준비는 안 했다고 생각합니다. 자, 그러면 오늘 대진표를 말씀을 드릴 건데요. 오늘 대진표는 저희가 임의로 정했습니다. 원래는 이제 말씀을 안 드리고 저희가 나중에 정해드리기 때문에 말씀을 했는데 먼저 게임을 안 하신 분들 이렇게
배진을 좀 진행을 하려고 하고요. 자, 그래서 첫 게임은 오현민님과 노시진님, 그 다음에는 윤현수님과 김대희님 이렇게 각각 1, 2라운드 진행해 보도록 하겠습니다. 올토바이스트 마리오네트. 굉장히 오랜만에 보는데. 마법 쪽의 마을이 아닐까 싶은데요. 네, 마법 쪽의 마을. 마을. 네, 진짜 이를 갈고 나왔다는 게 느껴지네요. 저번 턴에는 벨러를 일반 소환했으면 어떻게 되실 수도 있는데